హాయ్ ఫ్రెండ్స్, ఇది రేడియేటర్ హాఫ్ ఇంచ్ లైన్స్ ఏంటంటే ఒక లైన్ లీక్ అవుతుంది అన్నమాట. సెంటర్లో ఆ సెంటర్కి లీక్ అవడం వల్ల అటు ఇటు మొత్తం 3 కట్ చేస్తారు. దీనికి సపోర్ట్స్ వచ్చినాయి కదా, సపోర్ట్లు కట్ చేస్తున్నారు అనమాట. 3 తీయాలంటే సపోర్ట్లు తీయాలి. ఇలాగా మొత్తం సపోర్ట్స్ మొత్తం అన్ని తీసిన తర్వాత అప్పుడు కట్ చేసిన దగ్గర చూసారు కదా, అక్కడ లీక్ అవుతుంది అన్నమాట. నేను చూపించిన లొకేషన్లో లీక్ అవుతుంది. ఈ లీక్ అవడం వల్ల ఏంటంటే ఓనరు తాలూకా క్లయింట్ ఏంటంటే మొత్తం అటు ఇటు సెంటర్లో పోయింది కాబట్టి ఇటు అటు ఒకటి తీసేస్తే 3 తీసేస్తే బాగుంటుంది కదా, డ్యామేజ్ అవ్వదు కదా. క్రోనిజిక్ అయిపోయింది కదా, అది కాపర్ పైప్ ప్లేట్స్ మధ్యన వచ్చినాయన్నమాట. ఈ కాపర్ ప్లేట్స్ పాడైపోయినాయి అన్నమాట. ఈ పాడైపోవడం వల్ల మొత్తం 3 తీసి కొత్తది వస్తుంది, కొత్తది ఫిక్స్ చేయాలి. ఈ హాఫ్-ఇంచ్ మొత్తం పైపులన్నీ లైన్ బై లైన్ ఆపోజిట్ మాట, పైన ఒకటి దానికి సెంటర్లో ఒకటి, అలాగా లైన్గా కిందన పైన 2 రేడియేటర్ సేమ్ అలాగే కదా ఉంటాయి. దానివల్ల ఏంటంటే పైప్ దగ్గర ఇది లాంగ్ టార్చ్ పనిచేయదు, స్మాల్ బేబీ టార్చ్స్ ఉంటాయి. ఆ బేబీ టార్చ్కి చేస్తున్నారు. వెల్డింగ్ ఏంటంటే అలాగ ఒకే లొకేషన్లో కొడితే కొంచెం డిఫికల్ట్. అంటే 2 సైడ్లు పైపు అటు ఇటు తిప్పితే మనకి ఈజీగా ఉండదు అన్నమాట. అంటే పైప్ అంటే అదే రేడియేటర్ని కిందకి కొట్టి పైకి కొట్టి, ఫస్ట్ వెర్టికల్ నుంచి డౌన్ ఎండ్లో, తర్వాత ఓవర్ హెడ్ది మళ్ళీ తిప్పితే అది డౌన్ ఎండ్ పొజిషన్కి వస్తుంది అన్నమాట. డౌన్ ఎండ్ పొజిషన్కి వచ్చిన తర్వాత కొట్టడానికి ఈజీగా ఉంటుంది. ఎప్పుడైనా లైన్స్ అలాగే చేయాలి. కొంచెం మనకి అంటే వెళ్ళరాని అతనికి కొంచెం అవగాహన వస్తుంది అన్నమాట. ఎలా కొట్టాలి అన్నది చూడగానే అది ఏంటిది ఇలా ఎలా కొట్టాలి అని అనుకుంటారు, కానీ అది అంత పెద్ద కష్టమేం కాదు. ఈ చిన్న చిన్న టెక్నిక్లు మాట ఎవరు చెప్పరు. ఏంటంటే అది ఎలా కొట్టాలని అంటే కొత్త వాళ్ళకి, అంటే వెళ్ళరాని సీనియర్ వెళ్ళరాని వెసల్లో చేసిన అదే షిప్లో చేసిన వాళ్ళకైతే తెలుస్తుంది. ప్లాంట్లో వాటిల్లో చేసిన వాళ్ళకి ఏంటంటే వాళ్ళకి ఎక్స్పీరియన్స్ వేరేగా ఉంటుంది. మన ఎక్స్పీరియన్స్ షిప్లో చేసిన ఎక్స్పీరియన్స్ వేరేగా ఉంటుంది అన్నమాట. ఏం కాదు, చిన్నది. అలాగా సిఎస్ఏ కాబట్టి అంత కష్టపడవలసిన పనే లేదు. ఇదే బ్రాస్ కాపర్ అయితే కొంచెం కష్టపడాలి, ఎందుకంటే అది మెటల్ పట్టుకోదు, బ్రేజింగ్ చేసినా పట్టుకోదు, అదే టీఏజీలో పెట్టినా కొట్టినా పట్టుకోదు అన్నమాట. ఇది సిఎస్ కాబట్టి అంత కష్టపడాల్సిన పనే లేదు. ఇది చిన్న టెక్నిక్ అన్నమాట. ఓవర్ హెడ్ డౌన్ హెడ్లో 3 ఫిటప్ చేసుకొని ఒకసారి వెర్టికల్ నుంచి అంటే ఓవర్ హెడ్ లొకేషన్లో వదిలేసి మళ్ళీ రిటర్న్ తిప్పితే దాన్ని డౌన్ హెడ్ పొజిషన్కి వస్తుంది అన్నమాట. ఆ డౌన్ హెడ్ పొజిషన్కి వచ్చిన తర్వాత పెట్టేసి కొట్టేస్తే అయిపోద్ది. అది డై చెక్ కూడా అయిపోయింది ఇదన్నమాట. 3 కొత్తవి వేసారు. ఈ డై చెక్ చేసిన తర్వాత టెస్టింగ్కి వెళ్ళింది. టెస్టింగ్ ఏమి ఉండదు, అంటే అది లీక్ రాకుండా ఉండాలంటే 5 బార్ 10 బార్ అంతే. 5 బారు యాక్చువల్గా రిక్వైర్మెంటు, అంటే 15 బారు అలా చేస్తారన్నమాట టెస్టింగ్. చేసిన తర్వాత ఓకే అయిపోయింది, ఆల్రెడీ అయిపోయినాయి వెల్డింగ్ కూడా. ఇది వెల్డింగ్ అయిపోయింది. అదే చెప్పాను కదా, వెర్టికల్ అదే నుంచి డౌన్ ఎండ్లో మళ్ళీ టర్న్ చేస్తారన్నమాట. ఈ టర్న్ చేసినప్పుడే కొంచెం ఇలా ఉంటుంది టర్న్ చేసినప్పుడు, ఎందుకంటే సపోర్ట్లు కట్ చేయరు అన్నమాట. అంటే కింద పైన కట్ చేసాం, కింద నక్కలేదు, ఇంకా ఫిక్స్ అయిపోయింది. సపోర్ట్లు మళ్ళీ వెల్డింగ్ కొడిసారు. ఇది కింద పక్క మాట, నేను చెప్పాను కదా ఓవర్ హెడ్ పొజిషన్ అని చెప్పాను, అది కిందదే. ప్లేట్ తీసి ఆ ప్లేట్ తీయాలి, ఎందుకంటే అక్కడే కాబట్టి పైప్స్ వచ్చినాయి కాబట్టి. వెల్డింగ్లు అయిపోయినాయి. ఓకే ఫ్రెండ్స్, ఇలాంటి వీడియోలు ఇంకా ముందు వస్తాయి. మీరు కొంచెం సపోర్ట్ చేసి సబ్స్క్రైబ్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఓకే ఫ్రెండ్స్, కామెంట్ ఉంటే కామెంట్ చేయండి. ఒకవేళ నా వాయిస్ బాగోపోయినా ఏదైనా ఉన్నా కామెంట్లో చెప్పండి, నాకు అర్థమవుతుంది. ఓకే ఫ్రెండ్స్, బాయ్. నెక్స్ట్ వీడియో.